아니 씨발. 네, 애들이 저 방송 끄래요. 야, 나보고 계속 걸레래. 아까 전부터. 끄 그러면 이게 웃기잖아. 재밌죠? 웃기지 않아? 침을 가려서 뱉어달라고요? 왜요? 가래가 안 끓어요. 아 존나 치워 씨발. 점님 저 욕하셨다가 갑자기 왜 편 들어주세요? 감사하게. 아니 안 끌린다고요 개새끼야. 가래가 야 존나 추워. 네 엄마한테 가래 끌어서 뱉어달라 이 씨발년아. 담배 물려갖고. 아 존나 추워요. 돈 보내세요 지금 그러면. 아 추워. 아 존나 추워. 너 오늘 집 안 들어가게? 봐서? 응. 갈 데 없었는데 택시 타고 왔어. 택시비 존나 나와. 아 가자. 존나 춥다. 진짜 가봐 씨발. 뭐야? 와라바키님 되게 어떻게 하세요? 야, 잠 뱉어드릴게요. 됐죠? 뱉었잖아요. 됐죠? 감사합니다.